시방 삼세 부처님과 84,000금보고와 보살 성문스님네께 지성기의 하옵나니 자비하신 원력으로 구보살펴주옵소서. 저희들의 참된 성품 등지였고 무명 속에 뛰어들어나고 죽는 물결 따라 빛과 소리물이 들고 심술궂고 욕심내어 온갖 번뇌 쌓았으며 보고 듣고 목봄으로 한량없는 죄를 지어 잘못된 길 갈팡질팡 생사고에 매면서 나와 남을 집착하고 그런 길만 찾아다녀 여러 생에 지은 업장 크고 작은 많은 어물 삼보전에 올려 빌어 일심 참회하옵나니 하라오건대 부처님이 이끄시고 보살님 내살피옵소. 고통받아 헤어나서 열반언도 가사이다. 이 세상의 명과 복은 길이길이 장성하고 오는 세상 불법지에 무럭무럭 자라나서 날정마다 좋은 국토 밝은 스승만 나오며 바른 신심 굳게 세워 아이로서 출가하여 기와 눈이 종명하고 맑았듯이 진실하며 세상일에 몰아들고 청정 범행 닦고 닦아 소리같이 엄한 기울 별끝인 들보마리까. 점잖은 거동으로 모든 생명 사랑하여 이내 목숨 버리어도 지성으로 보호하리. 삼재팔란 만나지 않고 불법 인연 구족하며 판야지에 드러나고 보살 마음 경고하여 재불 정법 잘 배워서 대승 진리 깨달은 뒤 육바라밀 행을 닦아 승지법 뛰어넘고 곳곳마다 설법으로 천견만겹의 신 끊고 마군중을 항복받고 삼보를 뵙사올제 시방제불 섬기는 일 잠깐인들 쉬어리까. 온갖 법문 다 배워서 모두 동달아오거든 복과 지혜 함께 늘어 무량중생 제도하며 여섯 가지 신통 얻고 무생법인 이룬 뒤에 관음보살 대자비로 시방법계 다니면서 보현보살 행원으로 많은 중생 건지올제 여러 갈래 머물러도 미묘법문 연설하고 지옥하기 나쁜 곳엔 광명 놓고 신통 보여 내 모양을 보느니나 내 이름을 듣느니는 보리 마음 모두 내어 윤회고를 벗어나되 화탕지옥 끓는 물은 감로수로 변해지고 검수도산 날샌 칼날 연꽃으로 와여서
고통받던 저중생들 극락세계 왕생하며 나는 새와 기는 짐승 원숨의 고비진이들 가진 고통 벗어나서 좋은 복락 누려지다 모진 질병 돌적에는 약불되어 치료하고 흉년드는 세상에는 쌀이 되어 구제하되 여러 중생이 간일 한 가진들 배우리까 천금만금 내려오던 원수거나 지나니나 이 세상 원수들도 누구누구 할 것 없이 얽히었던 애정 끊고 삼계고 해 벗어나서 시방세계 중생들이 모두 성불하사이다 허공부치 싸움들이네 소원다리까 유정들도 무정들도 일체 종지 이루어지던